আমার কথা যাচ্ছে কোনটা দিকে। ঠিক আছে, অসুবিধা নাই, আমি যাই বুঝি। তবে তোমার মনের মাঝে যে উচ্চবিলাসী স্বপ্ন, তুমি যে বড় গাছর ডাল ধরি ধরি আটরা, বাইরে পাতায় পাতায় উঠো। তুফান আইলে কিন্তু ভাবিয়া, ও বড় গাছে দিউগা, হুরু গাছ কিছু বাচ্চা থাকে। আর ওটার লাগি হুরু হুরু গাছ আইন তো রিসুফির লতে বড় করিয়া, যে তার অনু আসলে উঠা। তার আর আড়াই পারতো। কা ইলাম, সুন্দর ডায়লগ দিছে, সুন্দর ডায়লগ দিছে। এই তো, সাজিয়া ওকে, আমরা খুব সুন্দর পরিবেশ, খুব সুন্দর লোকেশন। আমরা খুব সুন্দর লোকেশনে কাম করলাম। আমি বুঝছেন নি? আপনারা দোয়া করবা আমরার লাগি। দেখউক্কা, কি সুন্দর। তুমি দেখছো না, আমার মা কত প্রিয়, আমার সব সময় চোখে চোখে রাখো। তুমি যেলা কইরায়, আমি ইলা না। এটা হলো আমরার লোকেশন। দেখউক্কা। সালাম আলাইকুম। দেখতাম ভাই, তোমার সব মাত কথাও ঠিক আছে, কিন্তু এটা যেটা মাতরা না, এটা সম্পূর্ণ ভুল মাত মাতরা। এটা প্রেম ভালোবাসাত নানি, আমি তা শুনতা তো না। আমার যে মা, কিন্তু আমার মারে খুব ভালো করে চিনে, তাইন আমার খুব চোখে চোখে রাখে। যদি খালি এটা শুনতে পারে নানি, তো তাইন আমারে কাটিয়া একবারে পিস পিস করে দিবে। এটা আমি তো মাত কথা মাতি না। তুমি কইবা কিতা জানো নি? মানছি। এই যে আমার বিগ সিস্টার, এই যে আমার বিগ সিস্টার, খুব মাথা গরম। আমার বোনের লাগি দোয়া করবা সবে। এর লাগি একটা কথা কই। আস্তা ছড়া পাইলে, দেখো সকলতাত মুখ দে। ওলা। তুমিও কিন্তু এই 2-3 দিনে দুই তিন ডাল ঘুরি লিবায়। আমি খবর রাখ সবটা। তো বুয়া। মানছি, তোমার মা গরম। ওটা লাগি তো আমি তোমাদের বাড়ির মধ্যে যাই না। তাইলে আমারে দেখলে মনে করো, যে মনে করো তোমারে দেখা লাগি গেছে। আর আরো কোন কথা, ওই যে গরম বাচ্চা, যে সময় বেশি সাইড খাইয়া ছিঁড়ে না নি, ছিঁড়া বাদে খালর গরু যে সময় আস্তা ছাড়া পায়, দেখবো তো সব তার মুখে। মানে কোম্পানির মাছ বেশ পানি করলে যেটা খালি কাপড় টুকুর করে। আমি খবর পাইছি, সাদিয়া, এর ভিতরে তুমি কয়েক ঘাটের পানি খাইয়া আস। চুপ। জেড ইসলাম ভাই, তোমারে তো আমি কইছি, আমার যদি মনটা বুঝিতাম পারি, তোমারে জানাইমু নে, এখন পড়ছে না। আসসালামু আলাইকুম। আচ্ছা, জেড ইসলাম ভাই, তোমারে তো আমি কইছি, তোমারে তো আমি নিরাশ করছি না। যে সময় আমি আমার মনটা বুঝিতাম পারমু, আমি ওই সময় তোমারে জানাইমু। তাহলে তুমি দয়া করে আমার রাস্তাখানটা ছাড়ো, আমার যাইবার পথ। নষ্ট। যাও। দেখো, না, চাচা, 8টা বাজে। না। চাচু। ও, আচ্ছা। আইও। 8টা বাজে। এ, গুসা। ভাই, ভাই। আমরা তো মিটিং আছে, অন্য মিটিংও তো চাই জানি। একটা কথা মনে রাখতে হবে, কলা চুলাইলি লিখবার দিতে। বড় শট দিলা। না, বড় দিলা। ওদিকে ধরছে না, নানি? কলা চুলাইলে। দাম একটু কমাইলেও বিকি যায়। আচ্ছা, শোনো। হ্যাঁ, এখন হইলো। আচ্ছা, রেডি? যা, রোল, অ্যাকশন। ওইছে রে বাবাই, মুখখান তো বন্ধ করো। কইলাম তো আমি জানাইমু। ধরো আমার রাস্তা ধরো। যা, যা, জানাইও, আমি কিন্তু অপেক্ষা থাকলাম। লুকাই লুকাই থাকবায় কত, যাইবার তোমার জাগা নাই। 4 দিন বাদে এমনিউ মরে ডাকবে নে গো হাই। 4 দিন বাদে। ওকে। ডায়লগ মজা পাইলাম। Level, level. Level লো, গোল্ডি, লেভেল লো, দুইটা লেভেল, দুইটা লো। আচ্ছা, এই ইয়ে করো। এলে না। সামনে আগাইতাম পারি ভাই, আমরা হবায় দুই একটা শর্ট কাটি আই। ভাই, হবায় দুই একটা শর্ট কাটি আই। হবায় দুই একটা কাটি আই। মামা, মামা, ও মামা, ও সাইডে একটা জায়গা আছে, দুইটা শর্ট কাটি আইবো, বাদে ওটা আর একটা খুব সুন্দর লোকেশন আছে। দেখিলে আপনি বাদে আপনারও একটা কিন্তু বদনাম আনবো আমরা। ওই মামা, আপনারা নিষেধ হয়ে যাইব। ইনো শুটিং করতা না আপনার। দেখুন যে। হয়, হয়। জেলা কইরাম। এর লাগি তো স্পটটা নাই, গেছিল কি? বহুত জায়গাত অভিজ্ঞতা আছে আমার। এগুলো ইমন ভাই। আচ্ছা, মাতো তোমরা। না, এগুলো রেকর্ড করছি না। এই যে মাত আমি তুলে দিয়েছি ক্যামেরা ভাই। না, মাত দিত না, এটা খালি, জাস্ট খালি ও দেখ। খালি ও যে না আতলারা মাতলারা, ওটা কন্টেন্ট দিতাম না, তুই কিন্তু ভয়েস দেওয়া হয় না, অফ ভয়েস। দেওয়া হয় না, কিন্তু যারা এডিট করবে, এরা তো শুনবো। তোমরা দিন রাত খালি রেকর্ড দিতা হয় না।